वेलकम टू अवर चैनल फ्रेंड्स टुडे मनम टाइप ऑफ फोटो एडिटिंग अनेदैते पिक्सआर्ट एप्लीकेशन लो ये विधंगा चेयालो चूद्दाम फ्रेंड्स सो वीडियो स्टार्ट चेसे मुंदु मीरु गानी मा चैनल ने इंका सब्सक्राइब चेयालंटे सब्सक्राइब चेसि पक्कन उन्न बेल ऐकान अयिते एक्टिवेट चेसुकोंडि फ्रेंड्स सो इंका लेट चेयकुंडा वीडियो अयिते स्टार्ट चेद्दाम फ्रेंड्स मुंदुगा मीरु अयिते पिक्सआर्ट एप्लीकेशन अनेदैते ओपन चेसुकोनि बैकग्राउंड अयिते इंपोर्ट चेसुकोंडि फ्रेंड्स मीरु अयिते सो बैकग्राउंड प्लस ऑल PNG लिंक्स अनेवि किंद डिस्क्रिप्शन लो प्रोवाइड चेसानु फ्रेंड्स अड़ी ईजी डोनोड वाटी सो विधा मेरे बैकग्राउंड इनपुट नेक्स्ट ऐड फोटो अच्छे क्लीन फ्रेंड्स सो ऐड फोटो अच्छे क्लीन तरह एडिटना फोटो ऐड फ्रेंड्स सो विधा फोटो ऐड तरह यह फोटो सैजने इंक्रीज फ्रेंड्स सो इंक्रीज तरह इक टू कॉर्स कनबड़ता है फ्रेंड्स मन के सो टू कॉर्स मध्य पिक्चर प्लेस फ्रेंड्स सो विधाई तरह नेक्स्ट मल्ल एरेजर अच्छे क्लीन फ्रेंड्स सो एरेजर अच्छे क्लीन तरह जूम अच्छे चयन फ्रेंड्स सो जूम तरह इन एरेजर के अलग फ्रेंड्स सो वेन तरह हेडनेस अने तग्चे फ्रेंड्स सो हेडनेस अने पूर्ति तग्चन तरह सैजे 20 वरक डिक्रीज फ्रेंड्स सो डिक्रीज तरह यह मतलब बॉर्डर अंत एरेजे चयन फ्रेंड्स मन के सन एफेक्ट अब बॉर्डर मेदे पड़ती सो विधा मोतम एरेज फ्रेंड्स बॉर्डर अंत सो ओके फ्रेंड्स आ विधा मेरे मोतम पैन बॉर्डर अंत आधा इच्छी तरह पर्फेक्ट अन तरह कहीं फ्रेंड्स सो इक मैं फूट अत फ्रेंड्स सो ही फूट अने मन ब्लैक शाडो फ्रेंड्स सो मेर का इमेज सैटे तरह मैंने इक ब्लैक वेल्न इक एरेजर के फ्रेंड्स सो एरेजर के वन तरह सैज 20 उच्च फ्रेंड्स सो आ पक्की उच्ची सो विधा शू मैदे अप्लाई फ्रेंड्स मेरसारी सो मैं ब्लैक कलर एफेक्ट शू मेद वस्तु सो वपक्यून तग्जन फ्रेंड्स 60 वर्क सो सैज इंक्रीजन फ्रेंड्स सो इंक्रीज विधा शू मेदे दी इला अप्लाई फ्रेंड्स मेरते सो चूसर क्या फ्रेंड्स इपड़े मन पर्फेक्ट अप्लाई फ्रेंड्स टोटल का सो विधा अप्लाई तरह मेरे पैंट टिक क्ली फ्रेंड्स सो मैंने इमेज कनबड़ती फ्रेंड्स सो विधा वैचन तरह मेरी इमेज सेलैक्टो फ्रेंड्स सो सेलैक्ट तरह अडजस्ट अच्छे क्लीन फ्रेंड्स सो अडजस्ट क्ली ब्राइटनेस प्लस 5 वरक क्ली फ्रेंड्स मेरते सो नेक्स्ट कॉन्ट्रास्ट वो माइनस 5 वरक डिक्रीज फ्रेंड्स कॉन्ट्रास्ट अने सो नेक्स्ट क्लारिटी वे एम चेक फ्रेंड्स सो नेक्स्ट मल्ल सैचुरेशन वदलें सो नेक्स्ट मल्ल मन के हाइलाइट्स फ्रेंड्स सो हाइलाइट्स वे प्लस 10 वरक इंक्रीज फ्रेंड्स सो शैडोस प्लस 10 वरक इंक्रीज फ्रेंड्स सो विधा चेसा नेक्स्ट टेंपरेचर फ्रेंड्स सो टेंपरेचर वेसर की प्लस 20 वरक इंक्रीज फ्रेंड्स प्लस 20 वरक टेंपरेचर इंक्रीज फ्रेंड्स सो विधा पैन टिक फ्रेंड्स सो विधा तरह नेक्स्ट क्लिक फ्रेंड्स सो ऐड फोटो क्लीन तरह लाइट PNG प्रोवाइड सो दाने डिस्क्रिप्शन ईजी डाउनलोड फ्रेंड्स सो दाने विधा ऐडे फ्रेंड्स सो ऐड तरह इकड़ा चूस ब्लेंड ऑप्शन कनबड़ती फ्रेंड्स सो दाने क्लिक फ्रेंड्स सो क्लिक तरह नेक्स्ट स्क्रीन क्लिक फ्रेंड्स सो मैं विधा वस्तु लाइट अने सो विधा वैचन तरह बाग जूम चाहिए फ्रेंड्स दीनते सो विधा जूम से मन की राइट साइड कॉर्नर अच्छा दी प्लेस फ्रेंड्स सो मेद एफेक्ट अभी प्लेस फ्रेंड्स सो विधा ओके फ्रेंड्स चूस मैं इमेज मेद एफेक्ट अने सो आधा एफेक्ट मन इमेज वरुक वेलते ऐड फ्रेंड्स सो विधा ऐड तरह नेक्स्ट मेल पैन डुप्लीकेट आपशन क्ली फ्रेंड्स सो एरेजर पकड़ आपशन क्ली फ्रेंड्स सो क्ली त्री आपशन वस्ताई सो अंदर लास्ट ऑप्शन अच्छे क्लिक फ्रेंड्स डुप्लीकेट सो दिन क्ली तरह सेम अदे लेयर मेल वस्तु फ्रेंड्स सो इस लेयर ने जूम तग्गे फ्रेंड्स सो तग्गन तरह यह विधा इकड़कते फ्रेंड्स इकड़क कॉर् लाइट अने कड़ती सो लाइट दीकोची विधा दीनते एक्सटेड फ्रेंड्स सो चीन तरह यह विधा इकड़ा प्लेस फ्रेंड्स लग मैदा लाइट एफेक्ट पड़ेगा सो विधा चेसन तरह नेक्स्ट ओ पक्की आपशन कनबड़ती फ्रेंड्स ओपेसीटी सो विधा ओपेसीटी वे 80 वरक डिक्रीज फ्रेंड्स ओपेसीटी सो 80 वरक डिक्रीज तरह नेक्स्ट पैन टिक बटन क्लिक फ्रेंड्स सो टोटल मन लाइटिंग एफेक्ट अने फोटो फुल वे फ्रेंड्स मन के सो नेक्स्ट मन इकड़ा शाडो एफेक्ट अनेवाल फ्रेंड्स सो दाने कोसम ऐड फोटो क्लिक फ्रेंड्स सो ऐड फोटो क्लीन तरह नीनते शाडो एफेक्ट डिस्क्रिप्शन प्रोवाइड अच्छे ईजी डाउनलोड सो विधा दिन ऐडना चुस्कना तरह विधा जूम अच्छे चाहिए फ्रेंड्स दाँ सो विधा जूम चर्वा कीन प्लेस फ्रेंड्स
సో ఈ కింద అయితే మీరు ప్లేస్ చేయండి ఫ్రెండ్స్. దీన్ని బాగా జూమ్ అయితే చేయండి ఫ్రెండ్స్ మీరు. సో బాగా జూమ్ చేసిన తర్వాత విధంగా కింద అయితే ప్లేస్ చేయండి ఫ్రెండ్స్. సో ప్లేస్ చేసిన తర్వాత అక్కడ ఓపెసిటీలోకి అయితే రండి ఫ్రెండ్స్. సో ఓపెసిటీ వచ్చేసి మనకి మీరు 80 వరకు అయితే డిక్రీస్ చేయండి ఫ్రెండ్స్ ఓపెసిటీ అనేది. సో 80 వరకు డిక్రీస్ చేసిన తర్వాత పాయింట్ సింబల్ అయితే క్లిక్ చేయండి ఫ్రెండ్స్. సో ఈ విధంగా మీకు అయితే టోటల్గా ఎడిటింగ్ అనేది అయితే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో అయిన తర్వాత నెక్స్ట్ మీరు టూల్స్లోకి అయితే రండి ఫ్రెండ్స్. సో టూల్స్లోకి అయితే వచ్చిన తర్వాత అక్కడ క్రాప్ అయితే క్లిక్ చేయండి ఫ్రెండ్స్. సో క్రాప్ క్లిక్ చేసిన తర్వాత ఇక్కడ మీకు పక్క స్క్రోల్ చేస్తే రేషియోస్లో ఇక్కడ పోర్ట్రేట్ అనే ఒక ఆప్షన్ అయితే కనబడుతుంది ఫ్రెండ్స్. సో దాని అయితే క్లిక్ చేయండి ఫ్రెండ్స్ మీరు. సో ఈ విధంగా క్లిక్ చేసిన తర్వాత మీకు లెగ్స్ కింద అయితే స్పేస్ తక్కువ ఉండేలాగా మీ హెడ్ పైన ప్లేస్ ఎక్కువ ఉండేలాగా అయితే మీరు ఇమేజ్ని అయితే కట్ చేయండి ఫ్రెండ్స్ మీరైతే బ్యాక్గ్రౌండ్తో సహా. సో ఈ విధంగా కట్ చేసిన తర్వాత నెక్స్ట్ మనం ఇప్పుడు నేమ్ అయితే యాడ్ చేయాలి ఫ్రెండ్స్. సో మీరు ఆల్రెడీ థంబ్నైల్లో చూసుంటారు. సో ఈ విధంగా నేమ్ కోసం అయితే టెక్స్ట్లోకి అయితే వెళ్ళండి ఫ్రెండ్స్ మీరైతే. సో మీ నేమ్ ఏదైతే యాడ్ చేయాలనుకున్నారో అదైతే యాడ్ చేయండి ఫ్రెండ్స్. సో నేనైతే ప్రస్తుతానికి ఇప్పుడు విక్కెన్ అయితే యాడ్ చేద్దాం అనుకుంటున్నాను ఫ్రెండ్స్. సో అన్ని క్యాపిటల్ లెటర్స్ తీసుకోండి ఫ్రెండ్స్ మీరైతే. సో విక్కెన్ అయితే టైప్ చేయండి ఫ్రెండ్స్ మీరైతే. సో ఈ విధంగా సో విక్కెన్ వచ్చిన తర్వాత మీరు విధంగా టిక్ అయితే క్లిక్ చేయండి ఫ్రెండ్స్. సో ఆల్రెడీ నేనైతే ఇక్కడ మీకు చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు ఒకసారి ఫాంట్స్లోకి అయితే వెళ్ళాలంటే సో ఫాంట్స్లోకి వచ్చిన తర్వాత మై ఫాంట్స్లోకి అయితే రండి ఫ్రెండ్స్. సో మై ఫాంట్స్లోకి వచ్చిన తర్వాత ఇప్పుడు నేను దీనికోసం యూజ్ చేసిన ఫాంట్ నేమ్ వచ్చేసి రెవల్యూషన్ ఫ్రెండ్స్. సో రెవల్యూషన్ అనే ఫాంట్ అయితే మీ దగ్గర లేనట్టయితే నేను కింద లింక్ డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను ఫ్రెండ్స్. అక్కడ నుంచి మీరు ఈ ఫాంట్ స్టైల్ అనేది అయితే డౌన్లోడ్ చేసుకోవచ్చు. ఒకవేళ మీకు కానీ ఫాంట్ స్టైల్స్ అనేవి ఏ విధంగా డౌన్లోడ్ చేసుకోవాలో తెలియకపోతే నా ప్రీవియస్ వీడియో అయితే చూడండి ఫ్రెండ్స్. నేను పైన ఐకాన్స్లో అయితే మీకు ఆ వీడియో అయితే ప్రొవైడ్ చేస్తాను. సో ఇంకా మీరు ఈ విధంగా ఈ టెక్స్ట్ స్టైల్ అనేది అయితే డౌన్లోడ్ చేసుకున్న తర్వాత దాన్ని అయితే ఈ టెక్స్ట్కి అయితే అప్లై చేయండి ఫ్రెండ్స్. సో ఈ విధంగా చేసిన తర్వాత నెక్స్ట్ మీరు ఈ టెక్స్ట్ ఇక్కడ స్ట్రోక్ అనే ఆప్షన్ అయితే కనబడుతుంది ఫ్రెండ్స్. సో స్ట్రోక్లోకి అయితే రండి. సో స్ట్రోక్లోకి వచ్చిన తర్వాత కలర్ ఏమో వైట్ సెలెక్ట్ చేసుకుంటు ఫ్రెండ్స్. సో వైట్ సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ 20 ఉంచండి ఫ్రెండ్స్ మీరైతే. సో ఇక్కడ 20 ఉంది ఫ్రెండ్స్, మనకి 20 ఉంచండి ఫ్రెండ్స్ మీరు. సో ఈ విధంగా 20 ఉంచిన ఇక్కడ పక్కన స్పేసింగ్ అనే ఆప్షన్ అయితే కనబడుతుంది ఫ్రెండ్స్ మీకు. సో ఈ స్పేసింగ్ అనే ఆప్షన్ అయితే మీకు నేను ఇచ్చే పిక్సార్ట్ అప్లికేషన్లో మాత్రమే ఉంటుంది ఫ్రెండ్స్. మీకు ఓల్డ్ వెర్షన్లో అయితే ఉండదు ఫ్రెండ్స్ ఈ స్పేసింగ్ అనే ఆప్షన్ అయితే. సో మీకు కానీ పిక్సార్ట్ అప్లికేషన్ న్యూ వెర్షన్ అలా డౌన్లోడ్ చేసుకోవాలి తెలియకపోతే నేను పైన ఇక్కడ వీడియో ఇస్తాను ఫ్రెండ్స్. సో దాన్ని చూసి మీరు తెలుసుకోవచ్చు ఈజీగా. ఓకే ఫ్రెండ్స్, ఈ విధంగా మీరు స్పేసింగ్లోకి అయితే వచ్చిన తర్వాత ఇక్కడ స్పేసింగ్ అనేది అయితే మీరు 20 వరకు అయితే ఇంక్రీస్ చేయండి ఫ్రెండ్స్ క్యారెక్టర్కి. సో ఈ విధంగా అంతే ఫ్రెండ్స్, ఇక్కడతో మనం ఈ విధంగా చేసిన తర్వాత పక్కగా అయితే క్లిక్ చేయండి ఫ్రెండ్స్ మీరైతే. పక్కగా అయితే స్క్రోల్ చేయండి. స్క్రోల్ చేసిన తర్వాత మీకు షాడో అనే ఆప్షన్ అయితే కనబడుతుంది ఫ్రెండ్స్. సో షాడో అయితే క్లిక్ చేయండి ఫ్రెండ్స్. సో షాడో క్లిక్ చేసిన తర్వాత ఇక్కడ పొజిషన్లోకి వెళ్ళండి ఫ్రెండ్స్ ఫస్ట్గా. సో పొజిషన్లోకి వచ్చిన తర్వాత మీరు రెండు కూడా 100 అయితే సెట్ చేయండి ఫ్రెండ్స్ ఇక్కడైతే. సో సెట్ చేసిన తర్వాత నెక్స్ట్ ఎడ్జస్ట్లోకి అయితే రండి ఫ్రెండ్స్. సో ఎడ్జస్ట్లోకి వచ్చిన తర్వాత ఒక పక్క 70 ఉంచండి ఫ్రెండ్స్. సో ఇక్కడ బ్లర్ అనే ఆప్షన్ అయితే కనబడుతుంది ఫ్రెండ్స్ మీకు. సో బ్లర్ వచ్చేసి మీరు ఒక 75 వరకు అయితే ఇంక్రీస్ చేయండి ఫ్రెండ్స్. సో ఈ నెక్స్ట్ కలర్లోకి అయితే రండి ఫ్రెండ్స్. సో కలర్లోకి వచ్చిన తర్వాత ఇక్కడ వైట్ అయితే సెట్ చేసుకుని ఫ్రెండ్స్ మీరైతే. సో వైట్ సెట్ చేసుకున్న తర్వాత ఈ విధంగా అయితే అయిన తర్వాత మీరు పైన టిక్ సింబల్ అయితే క్లిక్ చేయండి ఫ్రెండ్స్ మీరు. సో టిక్ సింబల్ క్లిక్ చేసిన తర్వాత టోటల్గా మీకు అయితే ఈ విధంగా అయితే ఇమేజ్ అంతా ఎడిట్ అయిపోయిన ఉంటాయి ఫ్రెండ్స్ మనకైతే. సో చూసారు ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఈరోజు ఎడిటింగ్ వీడియో. సో వీడియో నచ్చితే తప్పనిసరిగా లైక్ చేయండి. అలాగే ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం.